밤마다 들려오는 시부모님의 이상한 소리. 요즘 저희 부부는 밤마다 잠을 설칩니다. 시부모님 방에서 들려오는 소리 때문이에요. 아, 이건 아닌데. 다시 해야겠다. 왜 이게 기억이 안 나지? 괜찮아, 다시 해보자. 어제는 괜찮았잖아. 처음엔 그냥 넘겼는데 이게 매일 반복되니까 신경을 안 쓸 수가 없더라고요. 처음엔 그냥 혼잣말이겠거니 했어요. 근데 이게 매일 밤 이어지더라고요. 남편은 말은 안 했지만 표정이 변했어요. 평소보다 더 조용해지고 아버님을 자꾸 멍하니 바라보더라고요. 저도 불안했어요. 혹시 두 분 사이에 무슨 일 있는 건 아닐까? 아니면 건강에 문제가 있는 건 아닐까? 남편도 저에게 조심스럽게 물었어요. 우리 부모님 혹시 건강이 안 좋으신 건 아닐까? 혹은 부부싸움? 혼잣말이 점점 커지는 건 아닐까? 온갖 걱정이 다 들었습니다. 저도 모르게 시어머니의 표정, 시아버님의 움직임을 하나하나 살펴보게 되더라고요. 근데 두 분 다 평소처럼 다정하셨어요. 대체 무슨 일이길래 매일 밤 그런 소리를? 설마 아니겠지. 마침내 결정적인 날이 왔어요. 아버님이 식탁에서 수저를 들고 5분 동안 아무 말 없이 앉아 계셨거든요. 결국 어느 날 밤 우리는 용기를 내서 시어머니 방 앞에 섰어요. 조용히 노크를 하고 문을 열었죠. 그 순간 시어머니가 당황하며 뭔가를 얼른 뒤로 숨기셨어요. 어머, 무슨 일 있어? 하시면서 웃으셨는데 뭔가 어색했어요. 그래서 조심스레 여쭤봤어요. 혹시 무슨 일 있으세요? 요즘 밤마다 이상한 소리가 나서요. 이상한 소리라니? 잘 모르겠는데? 두 분이서 혹시 싸우시는 소린가 해서요. 싸우다니. 우리가 애들이냐? 제가 두리번거리며 방안을 살피고 있으니 시어머니가 뒤에 감추신 것을 보여주셨어요. 그건 손글씨로 가득 찬 일기장이었어요. 사실 너희 아버지 요즘 기억력이 좀 안 좋아졌어. 초기 증상 같다고 해서 내가 매일 있었던 일을 적어주고 있어. 같이 하루를 떠올리고 대화하고 잊지 않도록 도와주는 중이야. 그게 우리가 할 수 있는 최선이라서. 그 순간 내 심장이 쿵 소리를 내며 눈물이 어른거렸어요. 어머니, 매일 밤 들리던 그 이상한 소리는 두 분이 서로의 하루를 기억하는 소중한 시간이었다는 것을요. 오늘도 잊지 않았다는 걸, 내일도 함께 기억하겠다는 걸 서로에게 확인하는 시간이었던 것입니다. 그날 이후 밤마다 들리는 그 소리에 우리 부부는 가슴이 먹먹해졌습니다.